แล้วจับเอาก่อนฮ้อนเรื่อง นิทานธรรมให้แจ้งสอง จากแม่บททำนองเป็นคัมภีร์จารึกไว้ พระองค์ใส่ทรงเว้น บ่มีไผเห็นฮู้ องค์พระบรมครูจารึกไว้ให้เฮาอ่าน เขียนมาเป็นกลอนสานนิทานธรรมแต่งแต้ม สิขอแย้มสู่ฟัง หากว่าผิดพลาดพลั้งอภัยก่อนอโหสิ อย่าสุนินทาขวน บัดเทื่อตอนมันพลั้ง ขอฝากพวกพ่อลุง ฝากแด่ฝูงแม่ป้า หรือน้องพี่ผู้ฟังเสียง ฟังสำเนียงและบทกลอน ให้ฮ่ำฮ้อนแน่เด้อท่าน เสียงอีสานขอย่อน้อมนิทานธรรมเสนอท่าน ปรากฏในตำนานหูดสามเป่าเด้อพี่น้อง มาฟังเรื่องต่อนิทานกันเด้อยาย เจริญล้น สิบนิ้วกราบแทบเท้าพ่อแม่พี่น้องท่านที่รอรับฟังทุกท่าน ผู้ข้าคือหูดสามเป่า นับตั้งแต่ได้เมีย ก็คือนางลุนธิดาลูกเจ้าฟ้าราชากษัตริย์ ท่านบ่พอใจก็เลยขับไล่ไสส่งผมมาอยู่กลางดงกลางป่า แล้วก็มีลูกผู้หนึ่ง และก็มีเพื่อนอยู่คนหนึ่ง เอ๊ะ มื้อนี้ยังบ่ทันเห็นหมู่ขึ้นมาหาเลย หูดต้องสิเอิ้นเอาบักนาวมากันนะ นาวเอ้ย บักนาว มาหาบักหูดแหน่ ซื่อม่วนม่วน กะม่วนล่ะติ ซื่อว่าบักนาว เออ นี่ซื่อว่าบักหูด เออ เสียใจอยู่หน่อยหนึ่ง เสียใจแนวใด บักนาวบ่ค่อยจะมีน้ำ เออ เพราะว่าบักนาวมันเฒ่าโพด เออ แต่ว่าบักหูดนี่น้ำหลาย น้ำหยัง น้ำหมากหูด เออ เอ้ย ประโยชน์มันก็หลาย เออ หมากหูด น้ำหมากหูด เออ สระหัวก็ได้ เออ สระผมก็ได้ เออ สระน้ำตนน้ำโตก็ได้ หม่องใดมันคันมันคายบักหูดสระได้หมด เออ บักนาวบ่มีประโยชน์ มันเป็นจังได๋ มันบ่มีน้ำ เออ เพราะว่าหมากนาวมันแห้งแล้ว จะไว้ เออ ตีนงังมืองอ โอ้ย เกิดมาอัปลักษณ์ สกปรกโสมม ที่นางลุนบ่ยอมปากยอมเว้านำข้อย เออ เดี๋ยวนี้ลูกชายข้อยก็ใหญ่เป็นบ่าวขึ้นมาแล้ว ก็แปลกเสียเหลือเกิน แปลกแนวใด นางลุนเปียงจังว่าเว้านำหูด นางลุนเป็นหยังจังบ่เว้า เพราะว่านางลุนบ่ปาก อันนี้ก็แปลกคือกัน แปลกแนวใด เป็นหยังนางลุนจังบ่ปาก เพราะว่านางลุนบ่เว้า นี่ละทำให้ข้อยน้อยเนื้อต่ำใจ เป็นหยังนางลุนจังบ่เว้า เพราะว่านางลุนนี่อยากตบหูคน มันคือเฮ็ดแฮงแท้ เป็นแนวนี้ ไข้บ่ไข้กูก็สิสลบตัวเนี่ย แล้วสิเฮ็ดจังได๋ล่ะ คิดว่า ต้องปรึกษาหาลูกกับ หารือกับลูกข่อย เอ้า ลูกมันพอสิปรึกษานำได้ปานนั้นติ ปาก ปากเป็นเว้าเป็นเสียด้วย เออ ลูกหั่นน่ะ เออ พ่อกะส่ำนี่ แม่เป็นผู้จังซั่น ลูกเป็นผู้จังได๋ คอยดู ถ้าเจ้าเห็นลูกข่อย เจ้าต้องสลบ เอิ้นลูกข่อยมา เอิ้น มันซื่อว่าจังได๋ล่ะ ฮะ ซื่อว่าจังได๋ กุมารทอง กุมารทองเอ้ย พ่อโตแล้ว กุมารทอง อ้าว ออกมานี่สิกุมารทอง เราอยากเห็นหน้ากุมารทอง ใช่ล่ะ กุมารทอง กุมารทองเอ้ย พ่อ อ้าว หมู่เจ้าพากันตื่นอีหยังวะ โอ้ พ่อมึงเด้อ พ่อมึงเด้อนี่นะ มึงเด้อ เข้าใจอยู่ มึงเด้อ เข้าใจอยู่ พ่อมึงเด้อ มึงกัดกูเด้อ บ่ต้องบอกก็ได้ดอก ข้อยฮู้จักอยู่ว่าหมู่เจ้าเป็นพ่อ เออ อุด อุด ฮะ กูว่าจังซี่ซะเอ้ย ว่าจังได๋ เปลี่ยนชื่อให้ลูกมึงซะ เปลี่ยนจังได๋จังสิสม อย่าว่ากุมารทองตัวเฮ้ย กูเบิ่งหน้าแล้ว ชื่อว่าจังได๋คั่น กุมารลิง ไม่ บ่ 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 มันบ่สมศักดิ์ศรีกับเป็นลูกของข้อย อ้าว กุมารลิงนี่บ่คือ กุมารทอง เฮ้ย เอามันคล้องๆ กับกุมารทอง กุมารทอง กุมารคิงคอง กุมารคอง กุมารคิงคอง เออ ลูกก็ยังบ่มักปานใดดอกพ่อ เอากุมารหยังลูก ลูกนี่มักกุมารหงอคง จะไว้ ลูกอยากทราบว่าเดี๋ยวนี้หมู่เจ้าเอิ้นลูกมานี่มีกิจธุระอันใดบ่ทราบ อ๋อ มื้อนี้พ่อเอิ้นลูกมาก็บ่เนาะ มีแนวใดดอก อยากปรึกษาหารือกับลูกว่า แม่ของเจ้าเป็นหยังจังบ่ปากบ่เว้านำพ่อ เห็นพ่อสกปรกสาวมุมหรือว่าตีนงั่งมืองอซั้นติ แม่บ่ปากบ่เว้า เออ เฮ็ดจังได๋แม่เจ้าจังสิเว้า ลูกมั่นใจที่สุด ลูกเข้าใจแม่ที่สุดเลย เอาจังได๋ลูกหล่ะ ที่ลาวบ่ปากบ่เว้านี่ เพราะว่าลาวบ่อยากพูด โอ้ แม่นบ่พ่อ อ้าว บักกุมารลิง อันใดล่ะพ่อบักนาว ขอถามจักหน่อยเนี่ย บ่ต้องขอถามมาเลย อ้าว เว้าแบบนี้รู้สึกว่าปวดแข้วจักหน่อยบ่ มันกำลังเริ่มจะย่ำข้าวยาก เข้าใจ แล้วเฮาสิตกลงกันแบบไหน อ้าว ก็เอิ้นแม่ของ บ่เป็นหยังดอกพ่อบักนาว อ้อ ผมสิไปเอาแม่ลุนนี่มาเดี๋ยวนี้ล่ะ เออ ไป เออ สะแดเม็ด สะแดเม็ด ไม่หยังสะแดเม็ด เสด็จแม่ เออ ลูกชายเจ้า เดี๋ยวนี้ เว้ายามใด พ่อเพิ่นต้องการอยากเว้ากับแม่นี่ล่ะ แม่ไปเว้านำอีพ่อแน่ เดี๋ยวนี้เขาว่าเวเอกาซะเหลือเกิน เขาอยากได้อีพ่อ อยากได้อีพ่อ แม่เป็นหยัง แม่เป็นหยัง แม่จังบ่เว้านำอีพ่อ อ๋อ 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 อย่าไห้ กูเห็นหน้ามึงไห้ยามใดมันคือเหลือเกิน มันคือหยังพ่อบักนาว คือลิงปวดท้อง กูว่าอย่าสะว่าพ่อ อย่าสะว่าลิงดูหลาย อย่าว่าลิงดูหลาย กูเริ่มสิบ่ถืกสะตากับบักนี่แล้ว แม่เป็นหยังจังบ่ปากบ่เว้าไขข้อต่อพ่อผม ไปเว้ากับพ่อนี่แม่จ๋า บอกไปเถอะนะ แม่บ่เว้านำพ่อนะลูกหลาน ไปเว้านำอีพ่อนี่แม่ พ่อให้ เหลือโตน กุมารทองดีใจนะครับ อันนางลุนเป็นหยังจังบ่เว้านำหู บ่อยากปาก เออ สองคนเดี๋ยวนี้เว้าแนวนี้นะ คนที่สามกูจะได้หำไปเผาอยู่มื้อนี่ ลูก เป็นหยังจังบ่เว้านำลูกนำผัว สิไปเว้านำจังได๋เป็นตาขี้เดียดปานนั้น ห่วย มาสิอดสิอยากบ่ คันสิเอาพ่อปานนี้ ห่วย เออ คือว่าจังซั่นลุน เฮ็ดหยังหั่น ตีหม่องใด ตีว่าหูดผู้ฮ้ายมันรอบ่เป็นตัวละละ สิปูให้นางลุนนั่ง โอ้ เอา ปู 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 พ่อ ปู ปู ปูให้อีแม่นั่ง แม่ แม่ แม่มานั่งมา แม่มา แม่ นั่งดีๆ มา มานั่ง นั่งดี ๆ เฮ้ย ฮะ ไปนั่งแม่ แม่ เอ้า ลูกอยากนั่งก็นั่ง ถ้าแม่ยังว่าแม่บ่นั่งเนาะ เอ้า ข้อยนั่งทดลองเบิ่งแล้ว นั่งดีๆ อยากให้เจ้าไปนั่งใกล้ๆ อีพ่อหั่น นั่งให้ลุนมา นั่ง นั่ง ไป คันเจ้าบ่นั่ง ข้อยสิไปเหยียบขี้ควายเบิ่งอ่ะ เฮ้ย เฮ้ย ไปเลย ขี้ควายแถวนี้บ่มี กูเห็นแล้วแต่ต้นบักพร้าว กูว่ามึงขึ้นแล้วบักพร้าวอ่อนแม่เนี่ย มึงสิขึ้นลงมาหยังบักพร้าว บักพร้าวตัวนี้มันเบิดตั้งแต่พุ้นละ ตั้งแต่ตักบาตรเฮียนแม่มึงพุ้นแม่ มันบ่มีหมากแล้วเนี่ย หน่วยอ่อนก็บ่มีติ หน่วยอ่อนก็ไปล้างหน้าพ่อมึงแล้ว เอ้า ล้างหน้าแล้ว เดี๋ยวอย่าปาก เว้า เว้าพ่อ คนสิได้ยิน ครับ ซ้ำบ่มีคู่มีคน ครับ พ่อสิเว้าแม่เจ้า พ่อจะเว้าเลยเด้อพ่อ ข่อยสิถ้าฟัง เออ มึงอย่าเบิ่งเด้อ พ่ออยากอายเว้า โอ้ยลุนเอ้ย เห็นว่าผีนั่นผู้ฮ้าย ใส่อากาศพ่อ ใส่อากาศ เป็นไงอากาศ ใส่คารม อารมณ์ ใส่คารม โอ้ ใส่อารมณ์ เออ ใส่ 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 โอ้ย เห็นว่าผีนั่นผู้ฮ้าย เป็นมนุษย์อนาถา เป็นคนมาทนทุกข์วิบากกรรมนำใส่ ผิดกันไกลพอเส้นดอก เห็นนางอยากงอนก่อน กะอยู่ตามก่อน แล้วแต่สิ้นสิส่งให้ไปตามเรื่องดอกเรื่องหลาย มื้อนี้อ้ายพบน้อง คือดังผีเป็นลิงกัง มาเห็นวังสวนหลวง อยากพลาผลใหม่ มีแต่ย่ำเกรงย้าน บ่หาญมือสิยื้อแย่งแยง ใส่ผลหมากไม้ดอกกลัวย้านเพิ่นสิยิง ลิงโลดได้แต่เซิงดอกมองเบิ่งแต่ในตา อยากพลาผลหลายกองน้ำลายทั้งแขน ลุน อันนี้อยู่กลางดงกลางป่า เฮาเข้าไปนอนนำกันเถอะนะ ฮะ ลุน ลุน เฮ้ย ลูกหลา แม่เจ้าบ่เว้าดอก เฮ็ดจั่งใดลูกหลา โอ้ย โอ้ย แม่เอ้ย แม่เอ้ย แม่ แม่บ่แม่นพ่อแม่เอ้ย โอ้ย แม่เป็นหยังจั่งบ่ปากกล่าวต้านจาเว้าต่อพ่อผม เออ หรือแม่กินซี้นแข่คางกะแตไข่ โอ้ย หรือแม่กินซี้นแส่คางกะแตปากบ่ลั่นไหลโล หรือแม่กินซี้นช้างคางกะด้างปากบ่เป็นแม่ผมเอ้ย เว้า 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 เว้านำอีพ่อซะแม่ เว้านำแน่ลุน คันเจ้าบ่เว้า ข้อยสิไปกินขี้เดี๋ยวนี้ ว้าย พ่อจะไปหาแนวมาให้สู่กินอยู่ ว่า เออ บ่อึดบ่อยากแนวกินน่ะ เดี๋ยวพ่อถามแม่เจ้าอีกจักบาทก่อน ถาม ถาม เว้า เว้านำแกแน่ลุนเอ้ย เป็นแต่ละตน เดี๋ยวตนยามมื้อเช้ายามมื้อแลง เออ ยามกินข้าวกินน้ำแกก็เว้าอยู่บ่เซา เออ ว่าเฮ็ดจั่งใดน้อเมียจั่งสิเว้านำว่าซั่นว่า เออ เว้านำแกจัก เอ้า สิเว้านำเฮ็ดหยัง เป็นตาขี้เดียดปานนั้นแม่ เอ้า คันบ่เว้านำคือมาอยู่นำกันอยู่หั่นเนาะ เอ้า ข้อยอยู่นำลูกข้อยพู้นเด้ล่ะ เนี่ย อยู่นำลูกกับอยู่นำพ่อมานำคือเก่า ว่าแล้ว ลูกเป็นตาฮักคือแม่คือหยัง ถ้ามาบ่เว้ากันเถียงกันอยู่นี่นะกูว่า โอ้ยลุนเอ้ย โอ้ย คันเอาผัวเฮ็ดไฮ่น้องย้านผีพาจนซั่นบ่ล่ะ คันเอาผัวชาวนาหรือย้านผีพาไฮ่ คันเอาผัวไทไกลหรือค้านไปยาม ยาม โอ้ย ปวดขี้ ปวดขี้แม่ อย่าไปขี้ใกล้หลาย ฮะ อย่าไปอีกนะ บังพุ่มไม้นะ เอา อีแม่ลาวสิได้ปากตั๊ว เพราะว่าลาวเหม็นขี้ ลาวก็สิได้ว่า โอ้ย เหม็นขี้ ส่วงพระกรซ้อนท้าย โอ้ย ส่วงพระกรซ้อนท้าย สังมางาม งามหลายเด้นอท้าย สิเปิงเสิง อุ้ย ว้าย เดี๋ยวไปดูทางเทิงนั้น กะสวดโจโกโอนอล่าจั่งแม่นงาม บ่อนจูบูวางแก้ม พี่ขอแจมเอาดังดม พี่ขอชมสองปลางหม่อมพระนาง แน่เด้อน้อง สบายเลย ไม่ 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 เอาจะมากันแล้ว ได้การแท้แน่นอน ต้องตามไปเบิ่งไป ตามจั่งใด คือมาไวแท้ ไม่ ตีนยันข่อยไว้